హాయ్ అండి, నమస్తే. వెల్కమ్ టు వాణి తెలుగు వ్లాగ్స్ జర్నీ. ఈరోజు మనం ఎంతో సింపుల్గా అండ్ టేస్టీగా ఉండే బ్రెడ్ ఆమ్లెట్ ఎలా తయారు చేయాలో చూద్దాం. రెసిపీ ఎవరైనా ఈజీగా చేసేయచ్చండి. బ్యాచిలర్స్ అయినా, వంటలు రాని వాళ్ళైనా, ఎవరైనా క్విక్గా అండ్ ఈజీగా చేసేసుకోవచ్చు. సో ఇప్పుడు దీనికి కావాల్సిన ఇంగ్రీడియంట్స్ ఏంటో చూసేద్దాం. 6 బ్రెడ్ పీసెస్ తీసుకుంటున్నానండి. అలాగే 8 ఎగ్స్ తీసుకుంటున్నాను. 6 బ్రెడ్ పీసెస్కి 8 ఎగ్స్ అయితే కరెక్ట్గా సరిపోతాయి. అలాగే 3 పెద్దదిగా ఉన్న ఆనియన్స్ని తీసుకొని ఇలా చిన్న ముక్కలుగా కట్ చేసుకోవాలి. అలాగే 8 నుంచి 9 మిర్చిని కూడా తీసుకొని మిక్సింగ్ బౌల్కి యాడ్ చేసుకోవాలి. కొంచెం కొత్తిమీరని కూడా ఇలా సన్నగా తరుక్కొని అన్నిటినీ మిక్సింగ్ బౌల్కి యాడ్ చేసుకోవాలండి. ఇందులోకి 1/2 టీ స్పూన్ పసుపు యాడ్ చేస్తున్నానండి. అలాగే 1 టీ స్పూన్ కారం కూడా యాడ్ చేస్తున్నాను. కారం మీరు ఇక్కడ స్కిప్ చేసుకోవచ్చండి, ఎందుకంటే మిర్చి వేసుకున్నాం కాబట్టి. అలాగే 1.5 టీ స్పూన్ సాల్ట్ కూడా యాడ్ చేస్తున్నాను. ఇప్పుడు వీటన్నింటినీ బాగా మిక్స్ చేసుకోవాలి, ఎందుకంటే ఎగ్స్ వేసిన తర్వాత మిక్స్ చేసినా కూడా అవ్వదు. సో ముందే ఆనియన్స్ కన్నిటికీ పట్టేలాగా బాగా కలుపుకొని పెట్టుకోవాలండి. ఇది చెప్పినట్లుగా 8 ఎగ్స్ని తీసుకొని ఇలా బ్రేక్ చేసి ఈ ఆనియన్ మిక్చర్లోకి వేసుకోవాలండి. తర్వాత వీటిని అన్నింటినీ 1 నిమిషం పాటు బాగా మిక్స్ చేసుకొని పక్కన పెట్టుకోవాలి. స్టవ్ పైన పెనం పెట్టుకొని వేడెక్కాక కొంచెం ఆయిల్ యాడ్ చేసి వీడియోలో చూపిస్తున్నట్లుగా బ్రెడ్ స్లైస్ని ఇలా డిప్ చేసి పెనం పైకి తీసుకోవాలండి. తర్వాత ఈ ఆమ్లెట్ మిక్చర్ని కొంచెం కొంచెంగా తీసుకొని బ్రెడ్ పైన ఇలా స్ప్రెడ్ చేసుకోవాలి. నిమిషం తర్వాత బ్రెడ్ని మరోవైపుకి ఇలా టర్న్ చేసుకొని దానిపైన కూడా మళ్ళీ ఆమ్లెట్ మిక్చర్ని స్ప్రెడ్ చేసుకోవాలండి. బ్రెడ్కి 2 వైపులా సరిపడా ఆమ్లెట్ మిక్చర్ని యాడ్ చేసుకున్నాక మంటని మీడియం ఫ్లేమ్లోకి అడ్జస్ట్ చేసుకుంటూ 6 నుంచి 7 నిమిషాల పాటు ఇలా కొంచెం కొంచెం ఆయిల్ వేసుకొని కాల్చుకోవాలండి. బాగా కాలిన ఈ బ్రెడ్ ఆమ్లెట్ని వీడియోలో చూపిస్తున్నట్లుగా మధ్యలోకి ఇలా కట్ చేసుకోవాలండి. ఇలా కట్ చేసుకున్నాక పెనం పైన ఈ 2 పీసెస్ని ఇలా నిలువుగా 2 గంటల సహాయంతో 1 నిమిషం పాటు కాల్చుకోవాలి. ఇలా కాల్చుకోవడం వలన లోపల కూడా పచ్చిగా లేకుండా బాగా కాలుతుంది. అంతేనండి, ఎంతో ఈజీగా క్విక్గా చేసుకోగలిగే బ్రెడ్ ఆమ్లెట్ రెడీ అయినట్టే. చూస్తుంటే మీకు కూడా తినాలనిపిస్తుంది కదా. సో ఇంక లేట్ ఎందుకు, మీరు కూడా ట్రై చేసి మీకు ఎలా కుదిరిందో నాకు కామెంట్ చేయండి. అండ్ థ్యాంక్ యూ ఫర్ వాచింగ్ మై వీడియో. Please share, like, subscribe my channel also. Thank you very much.